భారత్ తో జరుగుతున్న తొలి టెస్టులో దక్షిణాఫ్రికా రెండో ఇన్నింగ్స్ లో 153 పరుగులకి ఆలౌట్ అయింది. దీంతో భారత్ జట్టుకు 124 పరుగుల విజయ లక్ష్యం నిర్దేశించింది. ఆదివారం ఈ రోజు మూడో రోజు దక్షిణాఫ్రికా 7 వికెట్లకి 93 పరుగుల వద్ద ఆటను తిరిగి ప్రారంభించింది. ఈ క్రమంలో మరో 60 పరుగులు జోడించింది. ఆ జట్టు కెప్టెన్ తెంబా బౌమా హాఫ్ సెంచరీతో రాణించాడు. 136 బంతుల్లో 155 పరుగులతో నాటౌట్ గా నిలిచాడు. టీమిండియా బౌలర్లలో జడేజాకు 4 వికెట్లు, కుల్దీప్ యాదవ్, మహమ్మద్ సిరాజ్ కు చెరో 2 వికెట్లు దక్కించుకోగా అక్షర్ పటేల్, జస్ప్రీత్ బుమ్రాకు చెరో 1 వికెట్ దక్కింది. ఇక 124 పరుగుల విజయ లక్ష్యంతో బరిలోకి దిగిన టీమిండియాకు ఆరంభంలోనే షాక్ తగిలింది. మార్కో జాన్సన్ వేసిన తొలి ఓవర్లోనే ఎస్ఎస్పీ జైస్వాల్ క్యాచ్ ఇచ్చి పెవిలియన్ చేరాడు. ఇక ఆ తర్వాత మూడో ఓవర్లో మరోసారి మార్కో జాన్సన్ బౌలింగ్ లోనే ఓపెనర్ లోకేష్ రాహుల్ కూడా 1 పరుగు చేసి పెవిలియన్ చేరాడు. ఇలా ఆరంభంలోనే 2 వికెట్లను కోల్పోయింది టీమిండియా. టార్గెట్ చిన్నదైనా కష్టంగా గెలవాల్సిన పరిస్థితి టీమిండియా ముందు ఉంది. ఇక ఇది ఇలా ఉంటే భారత కెప్టెన్ శుభమన్ గిల్ ఈ రోజు ఆడడం లేదు. ఈ విషయాన్ని బీసీసీఐ ఓ ప్రకటనలో పేర్కొంది. గిల్ హాస్పిటల్లోనే ఉన్నాడని, ఈ మ్యాచ్ లో రెండో ఇన్నింగ్స్ లో అతడు ఆడనని బీసీసీఐ పేర్కొంది.